บุญเป็นผู้จัดสรร เป็นผู้ดลบันดาล เป็นผู้กำกับ บุญนั่นจั่งเป็นที่เพิ่ง เป็นมิตรสหายในทุกๆ สถาน ทุกกาล ทุกเวลา แต่ว่าบาปนั่นมันตรงกันข้าม เป็นสิ่งตามล้างตามผลาญ เป็นสิ่งที่ตามเผาลน ก่อให้เกิดความทุกข์ความเดือดร้อน คือผู้บ่ตั้งใจ บ่เชื่อ สร้างบาปสร้างกรรมด้วยกายวาจาใจ ความคิดก็บ่ถูกต้อง คำเว้าก็บ่ถูกต้อง การกระทำก็บ่ถูกต้อง เฮ็ดอันใดก็หวังเอารัดเอาเปรียบผู้อื่น ในชีวิตเป็นๆ อยู่นี่ก็หาความสุขบ่พ้อ มีความทุกข์อยู่เรื่อย มีความเดือดร้อนอยู่เรื่อย จากโลกนี้ไปก็ล่วงลงสู่อบาย นรก เปรต อสุรกาย สัตว์เดรัจฉาน